德國音響品牌 Sennheiser 近年開始進軍電競市場，最近就推出咗 PC373D 頭戴式耳機，提供杜比7.1環繞音效、專業降噪麥克風同埋天鵝絨耳罩，等玩家去舒適享受電競娛樂。Sennheiser PC373D 頭戴式耳機貫徹專業嘅造型，外觀以磨砂黑為主調設計平實。細節位呢，耳罩內層物料同埋收音咪內層網格就以紅色作為點綴，耳罩面同埋頭帶軟墊都用咗天鵝絨作為表面材質，觸感更加細膩，而且內藏記憶棉舒適度高，長期使用亦都唔會出現夾耳嘅感覺。耳罩兩邊都用咗懸掛式嘅支架連接，仲提供最長55mm 延伸長度俾用家調整，令到兩邊耳罩可以緊貼唔同用家嘅頭型，為方便用家進行遊戲時候調整音量。右邊耳罩提供咗圓形旋鈕作為調校，另外右邊亦都備有外置式麥克風，支援50至16000赫茲反應頻率，靈敏度為負38dBV/PA， 採用咗雜訊消除演算法，令語音通話時候更加清晰。麥克風向上收納嘅時候就係關閉狀態，向下旋轉去到水平位置就可以即時啟動，同其他戰友溝通就更加方便。PC373D 提供杜比7.1環繞音效，等玩家可以全程投入遊戲世界。加入咗密閉度高嘅全罩式設計，可以將外界嘅聲音隔絕，仲內建Sennheiser專屬嘅傳感器技術，定位更加清晰準確。音效方面，PC373D 反應頻率介乎12赫茲至到28000赫茲，播放音效更具質感。至於聲壓級同埋阻抗就分別係116dB 同埋50安。耳機用可接駁式嘅連接線材，線材長度為1.9米，原裝採用 USB 界面連接。玩家亦都可以額外購買同系列嘅 UMP console 線材插入耳機，連接其他創 3.5mm 音訊接口嘅裝置，但就會失去7.1聲道嘅功能。驅動程式方面，提供咗 Surround Dongle Software 進行優化，用家可以喺軟件裏面進行設定，包括啟動由杜比提供嘅強化環繞音效技術，同時亦都可以設定降噪同埋麥克風收音音量。另外，玩家亦都可以按當前嘅音效類型選取 Music、E-Sport 同埋 Game 等3項由廠商微調嘅 EQ 設定，進一步優化音質。